ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި އެލައިޑް އިންޝުއަރެންސް، ލޮޓަސް ފިހާރަ، އެސްޓީއޯ. އޮފިޝަލް ބޭންކިން ޕާޓްނަރ، ބޭންކް އޮފް މޯލްޑިވްސް. ޓްރެވަލް ޕާޓްނަރ، މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، އަލޯރާ، އީވޯ، ވިލާ ކޮލެޖް، އަލްމުދިޝް، ސްނިކަރސް، ސިމްޑީ ގްރޫޕް، ލިލީ އެންޓަޕްރައިޒަސް، މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް. ތިއޭޓަރުން ނިންމާލާ އަސްލު މި އައިއިރުގަ މަންމަ ކައިރީގަ އެކަނި ބުނީ. އެކަމު އައިއިރު އައިސް ގޯޅިއަށް ވަނީ ވަރަށް ބޮޑު ސަޕްރައިޒެއް އަސްލު ލިބުނީ ދޯ. އާއިލާ މީހުންނާ އެންމެން ދޯ، ހަމަ އާއިލާ އެންމެންނާ ރައްޓެހިންނާ ދެން އައިސް ވަރަށް މަޖާ ނަގަން ރެޑީވެފަ އޮތީ އައިއިރު. ވަރަށް ބޮޑު ކްރައުޑެއް އޮތް މިތާނގަ. މާއިޝާ އައިސް ގޯޅިއަށް ވަނީމަ ބޮޑުބެރު ދެން ޖަހަން ފެށީ ދޯ. އޭރުވެސް ފެނޭ އަދި ބޮޑުބެރު ޖަހާ ބަޔަކު ތިބިކަމެއް ވެސް ނޭނގެ. ދެން ބޮޑުބެރު ޖަހަން ފައްޓާ ދެން އިރުކޮޅަކުން ފެނުނީ ކެއުމެއް ހަދާފަ އޮއްވަ. މަންމަ އަދި އައީވެސް އަޅުގަނޑު އުރާލައިގެން. އައިއްސަ ދެން ވަރަށް މަޖާ އަނެއްހެން ދޯ ނަށާލާ ސަކަރާތް ޖަހާ ދެން އާ ފީލްއެއް އަސްލު އައީ އެއްކަ މީހުން އައިސް ފޮޓޯ ނަގަން ފެށީމަ. ދެން އަސްލު ބުނެދޭކަށް ނޭނގެ އެކަމް ވަރަށް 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 ހަމަ ހެޕީ ވެއްޖެ އަސްލު. ކޮންމެ މަންމަޔަކުވެސް ބޭނުންވާނެ، ކޮންމެ ބަޔަކުވެސް ބޭނުންވާނެ އެންމެ މައްޗަށް ދިޔުން އެމީހެއްގެ ދަރިއަކަށް. މިފަހަރު ދެން މިހިސާބުން ވެސް ވަރަށް ހިތްހަމަޖެހޭ. މާއިޝް ހަމަ އަމިއްލައަށް އެކަނި މާ އެކަނި ކުރި މަސައްކަތުން އަސްލު މިހިސާބަށް ގޮއްސަ މިއޮތީ. އެހެންވީމަ ވަރަށް ހިތްހަމަޖެހޭ މިހިސާބުން ވެސް. މިފަހަރު މި ކިޔާ ލަވަ މާއިޝްގެ ބެސްޓް ހަމަގައިމުވެސް މާއިޝް ދައްކާނަން އިންޝާﷲ. ހީކުރަން ކަމުދާނެ ކަމަށް. ހީލާށޭ، ޗާލޭ ހީލާށޭ، ބޭނުންވީ ލޯތްބޭ ބުނެލާށޭ. އެހެނަސް ބުނަން ނުކުޅެދޭ ގޮތްވަނީ، ދޫ ބަންދުވާ ގޮތްވަނީ. އެހެނަސް ބުނަން ނުކުޅެދޭ ގޮތްވަނީ، ދޫ ބަންދުވާ ގޮތްވަނީ. ހީލާށޭ، ޗާލޭ ހީލާށޭ، ބޭނުންވީ ލޯތްބޭ ބުނެލާށޭ. އެހެނަސް ބުނަން ނުކުޅެދޭ ގޮތްވަނީ، ދޫ ބަންދުވާ ގޮތްވަނީ. ވައިރޯޅި ތިޔަ ޖިސްމުގަ ފިރުމާލައޭ އަސަރުގަ، ތާޒާ ވަހެއް އެހިނދުގަ ފަތުރާލައޭ ޖައްވުގަ. އެވަހުން އުފާ ހިތް އެދުނަސް، ދޫ ބަންދުވާ ގޮތްވަނީ. ހީލާށޭ، ޗާލޭ ހީލާށޭ، ބޭނުންވި ލޯތްބޭ ބުނެލާށޭ. އެހެނަސް ބުނަން ނުކުޅެދޭ ގޮތްވަނީ، ދޫ ބަންދުވާ ގޮތްވަނީ. އެހެނަސް ބުނަން ނުކުޅެދޭ ގޮތްވަނީ، ދޫ ވަރަށް މިއުޒިކަށް ލޯބި ކުރާ ކުއްޖެއް. އިންސްޓްރޫމަންޓްސް ވެސް އެބަ ކުޅޭ. ހަމަ އެހާ ފުރިހަމަކޮށް ލަވަ ވެސް މި ކިޔާލީ ދޯ. ކޮބާ ހިތްހަމަޖެހޭތަ ލަވަ ކިޔުނު ގޮތާ ދޭތެރޭ؟ ލައްބަ. ވަރަށް ކުރުކޮށް ނިންމާލި. އެހެން އަހަރުން ވެސް ތިގެން ނުކުރާނަން. ޖަޖުން ހިތްހަމަޖެހޭ. ވަރަށް ރީތި އިނގޭ ކިޔުން. އަނެއް އެކަމަކު ތިޔަށްވުރެ ރަނގަޅަށް ކިޔޭނެ ހިތް ބުނަނީ އިނގޭ. ކޮންމެސް ވަރަކަށް އެބަހުރި ބައެއް ކިޔުމުގަ ޔަގީން ނުވެ ކިޔާހެން ހީވޭ ބައެއް ފަހަރު ބަސް ކިޔުމުގަ އިނގޭ. ލަވައެއްގެ ވާހަކަ އެންމެ ބޮޑު އެކަތި ބަސް ކިޔުން. ލަވަ ކިޔާއިރު ބަސް ރީތިކޮށް ކިޔަންޖެހޭ. ދިވެހި ބަސް ހާއްސަކޮށް. ތިޔަށްވުރެ ރީތިކޮށް މާއިޝަށް ކިޔޭނެހެން ހީވަނީ ޕްރެކްޓިސް ކޮށްލައިފިއްޔާ. ވަރަށް ރީތި ހުށަހެޅުން ހަމަ. ތެންކް ޔޫ. ތެންކް. ދޫބަންދު ވާގޮތް ވަނީ ދޯ ކިޔާއިރު މި އާޓިކިއުލޭޓް ކުރާ ވަވަލްސް ކިޔާ ގޮތް ރީތި ކޮށްލާ އިނގޭ. ދޫބަންދު ވާ ވަނީ ދޯ. ވާގޮތް ވަނީ ދޯ. ވާ. ބިގް ޑިފަރެންސް ދޯ. It sounds more clear and beautiful ދޯ. އޭތި މަސައްކަތް ކުރައްޗޭ ހުރިހާ ކުދިން ވެސް. ދެން ގުޑް ޖޮބް އިނގޭ. ތެންކް ޔޫ. މާއިޝް، އިއްބެ ބުނި ވަރަށް ރަނގަޅު ވާހަކައެއް އިނގޭ. ބަސްތައް ކިޔާއިރު ވަރަށް ވިސްނަން ޖެހޭނެ. ކިޑީ ވެސް އެ ބުނި. އުނޫ ވިޔަސް ދޯ. ދެން ވަރަށް ހަމަޖެހިލަން ތި ކިޔާލީ ދޯ. އޭތި ސަޅި އިނގޭ. ސެލެކްޓް ކޮށްފަ ތީނދީ ވަރަށް ގެރެންޓީ ލަވައެއް. އެކަމް ލަވަ ނިމުންއިރު އިން އެ ބެންޑު ދޯ. އެތަންކޮޅު އެއްވެސް ކަހަލަ ކީކޭ ބުނާނީ. އެތަންކޮޅު ގެރެންޓީކޮށް ކިޔޭނޭ ކިޔާ، އެގޮތަށް ހިތުގަ ބާއްވައިގެން ކިޔާލިނަމަ އެއްވުރެ ސަޅިވާނެ ކަން. ތެންކް ޔޫ. ތެންކް ޔޫ ޖަޖަސް. ހަމަ ގައިމުވެސް ޖަޖަސްގެ ކޮމެންޓްސް މިއޮތީ ލިބިފަ. މިހާރު ދެން މިއޮތީ ބެލުންތެރިންގެ މަސައްކަތް. މާއިޝަށް ވޯޓް ކުރަން ހަދަން މިޖެހޭ ގޮތަކީ MI ކުޑަ ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ. MAAISH. ފޮނުވަނީ 303އަކަށް. މާއިޝް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.